আঁর মরদ হষ্ট দিলে তো, আঁর বুড়া মা বাফুনরে মরদ হনো সময় হষ্ট দিলে। আর আঁই বিদেশে এবার যাইয়েরে 1 বছরর ভিতরে আবার আইস্যুম। আইয়েরে মনে গরি এর ফরর বার গেলে, এর ফরর বার আইলে আর ন যাইয়ুম। বুইজ্জো না? কি তাড়াতাড়ি চলো না। আরে, বিয়া বাড়িত এখন বাড়িত নাই? তুই কি হস? যে এত স্বার্থপর অই যাইবা। কেনে বুঝিলে আর স্বার্থপর? স্বার্থপর ন অইলে তোঁয়ার লাই কি ন গরি? বউত কিছু গইজ্জো। বউত কিছু গইজ্জি মানে? আঁই চলাইন্না দোয়ানত বাজু মালর চঅরি গরি এরে 7000 টিঁয়া বেতন পাই। আঁর মা বাফরে ন দেই তোঁয়ারে তো আর 5000 টিঁয়া দি তোঁয়ার লাই। ঠেঙর স্যান্ডেল অইতে, মাথার চুলর ক্লিপ অইতে, ভিতরর বাইরর জিনিস আঁই আনি ন দিই। আজিয়া তুঁই কেনগরি বুলি যাও? আচ্ছা, তুঁই আবার নতুন গরি কিল্লাই হদ্দে? আঁই কি ন জানি এই জীবনত তুঁই আঁর লাই কি কি গইজ্জো? কিন্তু আঁই তো পরিস্থিতির শিকার, আঁই তো আঁর মা বাফর হাছে বাঁধা। আঁর মা বাফ তুঁই গরিবর ফুয়া দে, আঁরে ন দের। উইতে টেমাইয়া, হাজু গোলা গাছ টক টক বেডা। ইতারে বলে সুন্দর লাগে। কিয়ল্লা জানো না? আসলে হন ইতে সুন্দর দে ন। ইতে তো টিঁয়া আছে দে, এতল্লাই ইতে সুন্দর দে। ইতে বিদেশ থাকে দে, ইতে বিদেশি ফুয়া দে, বিদেশি জামাই ফাইবো দে তো, এতল্লাই ইতারে এত সুন্দর লাগে। তার মানে তুঁই হইতা চাঅদ্দে, আঁর বাফত্তু টিঁয়া ফইসা নাই বুলি? আঁর কোয়ালত কি ভালোবাসা নাই? এই জীবনত কি পুইন্য? এই জীবনত কি পুইন্য? গরিবর ভালোবাসা জিতে দে ইয়ান, গরিবর ভালোবাসা সব সময়র মতো হারি যাগই। ইয়ান আঁরে আগে হইতা তুঁই, তোঁয়ারা ফইসাওয়ালা, তোঁয়ারা ধনী মানুষ, তোঁয়ার লয় আঁর মিলমিশ ন অইবো। ইয়ান যদি আগে হইতা, আঁই আগত্তুন লতি আঁর মনরে বুঝাই রাখিতাম। কিন্তু আঁই এহন আঁই তো মনরে বুঝাই ন ফারির, কেনগরি বুঝাইতাম? তুঁই কেনগরি বুঝাইবা? আঁই নিজেও তো ন বুঝির। তবে তুঁই চিন্তা ন গইজ্জো। তুঁই হনোদিনও চিন্তা ন গইজ্জো। আঁই তো সংসার গইত্তে গইত্তে বুড়া অই যাইমগই দে, আঁই আষ্ট রকমর মা অই যাইমগই দে। তবুও কিন্তু আঁর মনান তোঁয়ার হাছে থাকিবো। ইয়ান আঁরে হইয়েরে তুঁই আঁর মনরে সান্ত্বনা ন দিয়ো। তুঁই যহন হালিয়া বাসর ঘরত যাইবা কবুল হইয়েরে, তুঁই যহন নয়া জামাই ফাইবা বাসর ঘরত, এই অইতে তোঁয়াত্তুন আঁর নাম ইয়ান কাঠ পেন্সিল দিয়েরে ওই চক দি যেন চক মুছাই ফেলায় ডাস্টার দিয়ে, এভাবে তোঁয়ার মনত্তুন আঁর নাম ইয়ান মুছি যাইবো। হনোদিনও নয়, হনোদিনও নয় ইদ্রিস। কিন্তু আঁই থাই ন ফাইজ্জুম। থাকা ফরিবো তোঁয়াত্তুন। আচ্ছা, ফুনো না কি হই? যেত্তে বিদেশ যাইবোই, আঁই তোঁয়ার হাছে আই যাইয়ুম দে। আঁই তো এহন যাই কেন? তুঁই চিন্তা ন গইজ্জো। জীবনর হনো না হনো একদিন তোঁয়ার হাছে ফিরি আইস্যুম, আইস্যুম। ফাহিম। তবে আইস্যুম। আঁই তোঁয়ার আতত ধরি। আজিয়া শেষবারর মতো অইলে তুঁই আঁরে এক্কান রাইত অইলে সময় দঅ না। আতত নয়, তুঁই এই মুহূর্তে ঠেঙত ধরিলে আঁই তোঁয়ার হাছে রাখি ন ফাইজ্জুম। কারণ এতক্ষণে হয়তো বরযাত্রী আঁর ঘরত আই গিয়ে। ইতার মাঝে আঁরে নিবার অপেক্ষা গরের। আঁই যাই গই। ভালা থাইক্কো। আঁর অসম্পূর্ণ ভালোবাসা। ভালা থাইক্কো, তোঁয়ারে আল্লাহ রক্ষা গরি। ফাহিম। আঁই তোঁয়ারে লই থাইক্কুম ফাহিম। ওডা ইমিন্নে। হ্যাঁ। এডা মি এত লন্ডি কি ডাকে নুমাইয়া। হইতে যাইয়ুম। হইতে যাইয়ুম, বিয়ার মধ্যে যাইয়ুম, হইতে যাইয়ুম, ক্ষুধা লাগে। ইয়ে তো টাইমও বহুত অর। ক্ষুধা লাগে, আর পেটত লাথি মার দেখি। ও লেডা মিয়া। ও, মন্টু ভাই, ইয়া না, মন্টু ভাই না। ওই। তোমরা এলাই কি করে? ও লেডা মিয়া। জি? ইবা হন্ডিক্যা হারবার অইলো? হন্নু আবার হন্ডিক্যা হারবার অইলো? আঁই ওই চিন্তা ভাবনা গইজ্জি দে, বিদেশত্তুন আইবেন। এই 100-200 জন মানুষ বৈরাত খাইবো, ধুমধারাক্কা বিয়া অইবো। আবার 100-200 ন, আঁর নিয়ত আছিল দে 1000, 1500 হাওয়াইবার। কিন্তু ঘটনা অইয়ে দে, বিদেশত্তুন আইয়নর ফরে, এই যে আজি আইস্যি দে প্রায় 5 মাস অই গিয়ে, অই না যাবে? তইলে আঁর একামা লাগাইয়েরে আইস্যি দে 6 মাসল্লা। 6 মাসল্লা আইয়েরে 5টা মাস আঁর মাইয়া চাইতে চাইতে গিয়ে গই। আঁই কিছু ন বুঝিলাম, মানে আঁরার কোয়ালতকে বিদেশি প্রবাসী অলর কোয়ালতকে এত দূর। প্রবাসী উগ্গা ভাই, আঁরা এন্ডে রেমিটেন্স যোদ্ধা। আঁরা এই যে বিদেশত্তুন কষ্ট গরি টিঁয়া ফাটাই, দেশত আইয়েরে হনো সম্মান ফাই নে, এডে আইয়েরে মাইয়া চাইতে গেলে হয়তো প্রবাসীরে হনো মাইয়া নাই, এন গরে। শেষ পর্যন্ত যাও উগ্গা তেল্লা চোরার মাইয়াও ফাইলাম। তেল্লা চোরা? এহন আতর মধ্যে সময় আছে তো মাত্র এক্কান মাস। তইলে আঁত্তু তাড়াহুড়া গরি বিয়া গরা ফরের। এহন যদি আঁর আত্মীয় স্বজন বেগ্গুনরে লই বিয়া গইত্তে গেলে, বউত সময়র দরহার। আঁর তো একমার, আঁর তো এমনে ছুটির মেয়াদ নাই। এই হারনে আঁত্তু তাড়াতাড়ি যাগই ফরিবো। ধুমধাম গরিয়েরে হনো রকম রাতির ভিতরে বিয়া শেষ গরি, বউরে লইয়েরে কক্সবাজার যাই হানিমুন গইজ্জুম। আচ্ছা। এই। বুঝছো না? আচ্ছা, চলো না, দেরি অই যাইবো, কেন করিবা? ক্ষুধা বেশি লাইগ্যে না? ক্ষুধা তো আঁরা পেটর মধ্যে লাথি মার দে, ক্ষুধা অয়। চেহারা দেখি মনে হয় দেখেন, আর মনে হয় দুর্ভিক্ষের ফলে তো হানা দানা ন মারলা। আর একখানা বেশি গরি হাইবার লাগবো রে, হানা একখানা কম। ভাইয়ার বিয়া তো একখানা মজা গরি না হাইম না। ইয়াল্লা বুলি মানে আঁই লতি এন্দে বই থাকতে। অয়, অয়, অয়। এহন আরো একখানা এত বড় এনে হঅ দে নামত হঅ দে ফইসাওয়ালা, কিন্তু ভিতরে মাল মেটের কিছু নাই। হ্যাঁ, তারপরেও কেন গরু নলা তলা এনে ফানলা, অনে হইয়ুম তোঁয়ারা দুজনরে দুয়া নলা দিবাল্লা। এত হতা ন হই, তাড়াতাড়ি চলন না। আচ্ছা, চলো তইলে। তোর ভাইয়র কারবার দেহস না, ভাইয়র নাম গন্ধ আছে না, শেরওয়ানি আইনতে বিয়া যাইবো না। এই অবস্থা রে। এই, কি ব্যাপার? কি আর ব্যাপার? কি আর ব্যাপার? ব্যাপার মানে তোঁয়ার ফুয়ায় আঁরে এই অবস্থা বানাই দিয়ে দে। এই টেনশনত ফাড়াই। লেখাপড়া সত্ত্বে টেনশন। বিদেশত চাকরি গইত্তো গিয়ে দে, এডেও আরেক টেনশন। ইয়া বিদেশত্তুন আই বিয়া গরিবো হইয়ে দে, এডেও আরেক টেনশন। 5 মাস হইতে তারে বিয়া গরাই ন ফারি। 5 মাস গিয়ে গই, আরেক মাস থাইকতে পারি। কেন গরিবা? সময় তো বেশি দিন নাই, তো বিয়া তো গরন ফরিবো। বিয়ার শেরওয়ানি আঁই হইলাম দে, আঁই কিনি লই যাই। ইতে তোঁয়ার ফুয়া কেন না থা? ইতে হদ্দে না, আঁই ওডাত্তুন লই আইস্যুম, লন্ড্রিত্তুন লই আইস্যুম, ভাড়া গরি এনে। আচ্ছা, টেনশন ন গইজ্জো চাই, আই যাইবো গই। টেনশন ন গইজ্জুম হইলে তো অইতো ন। ইয়া যে মাইয়া ইবা যে ঠিক গইজ্জে, হন তেইল্লা চোরার মাইয়া। তেইল্লা চোরার হনো সামাজিক কি মর্যাদা আছে আঁই ন জানি। এনে হঠাৎ গরি হইলাম রাজি অই গেলা গই। আর মাইয়া উয়া আঁর ফুয়ার লগে হাডিবো কিনা, ইয়ানও ভালা গরি আঁই ন জানি। মাইয়ার স্বভাব চরিত্র কেন, ইয়ানও আঁই ন জানি। এই চঅ, আঁর ফুয়া যহন ফছন্দ গইজ্জে, হয়তো আল্লার হুকুম আছে, অইয়ে, হয়তো মাইয়া দিয়ে বেদে আঁরার লগে মিলি গিয়ে গই। না, ইয়ান আল্লার হুকুম হইয়ো, ইয়ান তো ঠিক। কিন্তু হতা অইলদে, তোঁয়ার ফুয়া উয়া এন কি অইল? এইল্লা কি অইল? আরে, ইতে এই দুনুয়া মাইয়া তো এইল্লা নয়। ইতে এইল্লা কা অইল? আরে, এহন তো যুগর ফুয়াইন এইল্লা অয়। যতক্ষণ ন আইবো, যতক্ষণ ইতারে মাইয়ার বাড়িত যাইত ন ফাইজ্জুম, ততক্ষণ আঁর টেনশন হাম গরিবো। না আব্বা, টেনশন ন গইজ্জো, এহন বদ্দা চলি আইবো। চলি আইবো, ওডি হঅর দে। ও, এত দেরি কি অই গেল গই? ওরে, ওই যে লন্ড্রি ম্যান, হ্যাঁ। এই শপিং এ হডে বলে সর বিয়ে, এহন আইতে আইতে দেরি অই গিয়ে। এন আব্বা। তা আঁই হালিয়া হইলাম দে আঁই কিনি লই যাই, এনে লন্ড্রিত্তুন লই আইয়া ফরে। আব্বা, একদিন এল্লা শেরওয়ানি ব্যবহার গইজ্জুম, বিদেশত যাই দে হত হষ্ট গরি টিঁয়া হামাই, টিঁয়ার মূল্য তো এহন বুঝি আব্বা। ইয়া, মিন্টু আইস্যে দে, মিন্টু আইস্যে দে। আচ্ছা, চল, দেরি ন গরি। ইয়ে লাগে। আচ্ছা, রুমাল টুমাল লই। রুমাল টুমাল আছে আম্মা, রুমাল টুমাল লাগতো না। ইয়া, দেরি গরি লাভ নাই তো, চলো না। আয়, আয়, আয়। উগ্গো মালা তোরা আতত। তোরা আতত ল। আম্মা, তইলে একটা দোয়া গইজ্জন আম্মা। যা আল্লাহ শুকুর। এই তুই। আর পরে এনে খুব সুন্দর। ময় মুরব্বি বেগ্গুনে আগে লম্বা সালাম দিবি। আচ্ছা, বুঝছি। তারপরে দাড়ি টাড়ি যারা যারা থাকবি তারা সালাম দিবি। তোরা ঘরর ভিতরে বিয়া ফরাই দিবো, হইয়ে স্টেজ ন গরি। আচ্ছা, আর দেরি ন গরি। ফুয়ারে এক্কানা দোয়া গরি দে, ফুয়ারে এক্কানা দোয়া গরি দে, আঁরা খাই। এই মিনে হানা হাতে চেক করে আইস। একবারে, ও। আম্মা, এই তো। যাও বা, যাও। সব, সব। তুই সালামতে বউ লই গা, তাই যাও, যাও। আল্লাহ। আব্বারে, ও বুড়া, কেন গরি থাইক্কো বাবা? আব্বা, এই লেক্কা দুই লাগে না, ডর করছে আব্বা, কেন গরি থাইক্কো বেচারা? আর কেন গরি পড়া থাকি? আরে পলি, আরো বিয়ে দিয়ে দিল না, আর জামাই তো তুমি আল্লাহ। আঁই ন থাকি, আর আরা ফারাইল্লা বসি বেগ্গুনে জামাই ভালা বুলি হঅর। আর বিশেষ গরি তোর দুলাভাইয়ে হঅর দে, ফুয়া ভালা। বাবা, আর দুঃখ ছিল আর কে ভাই বুঝান না পারি। আরে পলি, বিদেশে যাইলে 4 2 বছর যাইবো গই। আইয়েরে 3 মাস পরে, 6 মাস পরে তোরে ঘুরতে লই যাইবো, বেড়াইবো, হত আনন্দ গরিবো। তোর তো নিয়ে 2 বছরে হষ্ট অই ভুলি যাবি। সুন্দর গরি থাকিস বইন। আব্বা, আজিয়া বেশি আমার মনে পড়ে। আজিয়া আম্মা আমার তাইলে কি? আঁর আত্মীয় স্বজন বেগ্গুনে বিদেশিত্তে ফুয়ারে মাইয়া ন দিবেলা বুলি হইয়ে। তবু আঁই অনরে চাইয়েরে, অনর তো বউত ভালা ভালা একটা নাম ডাক আছে। এই তো ভাই, অনরা তো যাই, আঁর মাইয়াও দিচ্ছি। ও বিয়াই, আঁই তো হতা। অনে হনো চিন্তা ন গইজ্জন। আঁর ফুয়াত্তে ইবা টাইম নাই বুলিয়েরে, আইস্যে যে 5 মাস এনে এনে হারাই ফেলাইয়ে। মাইয়ার সাথে সাথে টাইম দিয়ে। আর একখান মাস আছে। আর 1 মাসর মধ্যে হয়তো এই 20-25 দিন থাইবো দে, তারপরে যাইবো দে। বছর, এনো বেশি দিন গইত্তো ন তো, আর দুই একটা আরাম, তারপরে আনি এডে বিশাল গরিয়েরে ব্যবসা বাণিজ্য গরাই দিয়ুম। এই সামনের বার আইলে আঁই বড় গরিয়েরে একখান ওয়ালিমা গরিয়ুম। আচ্ছা। মানুষজন খাবাইয়ুম। ইবার আঁই তো টাইম ন পাই। আর দেশর পরিস্থিতিও তো ভালা ন। এই বৈশ্বিক বিয়ার কারণে অনো হনো ক্লাবর মধ্যে বিয়া শাদিও গরাই ন পারি। ন বুঝন? আব্বা, তাহলে হ্যাঁ। তাহলে বিয়াই দোয়া গইজ্জন না লাগে। বাচ্চা হমা। আর বইনরে কি চাইতে দিলে একটু না, আর আদর করবো। সালাম দিলে আব্বা। হ্যাঁ। আব্বা, ভালা থাকিস। ঘরগান হাইল্লা অই গিয়ে আব্বা। আল্লাহ বাঁচাক কেন, আল্লাহ বাঁচাক কেন, আত্মা গো। আইয়ো না আব্বা। ভাবি, কেমন আছো মানে? আল্লাহ, ভাবি হাঁদর কা? না হাঁদো ভাবি, না হাঁদো। ভাবি, হালা প্রেম গরে, হালা প্রেম গরি আইস্যে। আঁর বদ্দা কি সুন্দর গরি বইনে, হইলা আদর যোগ্য বইনে আঁর বদ্দা। আচ্ছা ভাবি, কি হইর না? আঁর বদ্দা তো বিদেশ যাইবোই, বুঝছো না? অনত্তুন কিন্তু আঁরারে চা ফরিবো। 1 মাসর লাই বদ্দা হবে, বুঝলি? 1 মাস পরে আঁর বদ্দা বিদেশ যাইবোই, আঁরারে চাইবো নিয়ে পরে। আচ্ছা ভাবি, একটা হতা হই অনরে। ও ভাবি, হতা হন না অনে। ভাবি, না হাঁদো, না হাঁদো, না হাঁদো। হতা হন না। আরে, তারিন, কল্পনা, যা, বারে যা, বারে যা, তোরা বারে যা। আচ্ছা, থাকো। কি ব্যাপার? তুঁই হাসতে লাগিয়ো না হাঁদতে লাগিয়ো? আমার তুঁই হাঁদর কা? উগ্গা মাইয়াফুয়া কিংবা উগ্গা মরদফুয়ার জীবনত বাসর রাইত বলতে বহুত বড় রাইত। বিশ্বাস গরো, বাংলাদেশত্তুন যখন বিদেশ গিয়ি, যখন বিয়ার হতা আঁর মা বাফে হর, তখন অইতে আঁই মোটামুটি মানুষে যেইল্লা ক্ষণ গনে, আঁই এইল্লা শুধু সময় গনিদ্দে, হঁত্তে আজিয়া রাইত আইবো। আজিয়া রাইতর মধ্যে আঁই তোঁয়ারে আঁর মনর হতা হইয়ুম, তুঁই আঁরে তোঁয়ার মনর হতা হইবা। আঁই প্রতীক্ষা গরি বই থাকি দে রাইত। কিছু হঅ না তুঁই। আচ্ছা, বুঝছি, তুঁই আঁরে শরম। আঁর গান হই। বিশ্বাস গরো, আঁই যখন কাতার গেই, কাতারত্তুন দুবাই ফাইর অই। দুবাই ফাইর অনর ফরে আঁর বন্ধু বান্ধব অলে নাইট ক্লাবত যাইতো। আঁই হনোদিন নাইট ক্লাবত ন যাইতাম। কারণ আঁর ভালোবাসা বেগ্গিন আঁই জমাই রাইকতাম দে শুধুমাত্র আঁর বউঅর লাই। যিবা আঁর বউ অইবো, মনে গরো তোঁয়ার লাই। আঁর বন্ধু বান্ধব অলে হইতো, হদে মিশরি, সুদানি, হদে আরো হদে কি ইয়া বিদেশি, হদে মালয়েশিয়ান, হদে হত রকমর, হদে হত হদে বান্ধবী হদে এডে, হদে লইয়েরে হদে কি কি ঘুরিবি। কিন্তু আঁই হনোদিন হনো মিক্কা ন যাইতাম, যে ডেরা দুবাই, এই ডেরা দুবাই ফরি থাইকতাম। আজিয়ার দিন্নানর আশায় আঁই হনোদিন হনো মাইয়াফুয়ারে কেন চাই। বুঝছো না? তুঁই আঁর এক্কান চাফা, আজিয়া শুধু বাসর রাইতর মধ্যে। তুঁই আঁর মনত হষ্ট দিলে তো, আঁর বুড়া মা বাফর মনত হনো সময় হষ্ট দিলে। আর আঁই বিদেশে এবার যাইয়েরে 1 বছরর ভিতরে আবার আইস্যুম। আইয়েরে মনে গরি এর ফরর বার গেলে, এর ফরর বার আইলে আর ন যাই। বুঝছো না? তারপরে এক্কানা আসো। ওডা মিন্টু গিয়ে? কি? বস তে ওরা বলে কি হানাঘুষা কি গরের দে? আরে বস তে হইয়ে দে গোস্ত শর্ট ফরি গিয়ে গো। অমাইনষর ফুয়া গোস্ত শর্ট ফইল্লে আঁরে ন হবি নে, এডে তোরা হানাঘুষা কিল্লাই গরর? আরে এহন না হইয়ে বস তে। আরে যা, এহন যাই 2 কেজি গোস্ত লই যা, ফটকে যা। তো বল, আর টিয়া দঅ না। ও, টিয়া, মাথার মধ্যে দিয়া, যা। ও, অলরেডি মা। ও, নাতি, সাইড, সাইড, side. ইয়া। কি? আরে, হ্যাঁ। ইয়া। হ্যাঁ। আচ্ছা, দিও। দাও, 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 তাড়াতাড়ি করো, তাড়াতাড়ি করো। আঁর ভালোবাসা দি তোঁয়ার হষ্ট দূর গরি। আব্বু, তোরে তোর বাপ এক্কানা ডাকে। যা, আব্বা ডাকে। চাই আয়। আচ্ছা, আম্মা। হবো। উফ, কি সুন্দর পরীর মতো, হবো। কি গো? হবো, আঁর ফুয়া বড় ভালা ফুয়া। তোরে সুখ দিবো। ধর, তোরে আজি একটু চাই, সংসার চাবি বুঝাই দি। অপু, সংসাররে সুন্দর গরি তুই সাজাই দিবি। ধর। আয়, অপু। আল্লাহ তোরে সুখী গরক। যা, আমি লক্ষ্মী মা। হ্যালো। আঁই তো হইদ্দে, আঁই তো হইদ্দে। বেগ্গিন ঠিক আছে, মারে। আইবা যখন এক্কা তাড়াতাড়ি আইয়ো না। অয়। হ্যাঁ। তুই আরো রিল দেখাই। আরে মাইয়া তো মোবাইল চার্জ তো না দে। কেন করছাম? ও, আসি, তাড়াতাড়ি চলো না। হ্যাঁ, এখন আনি কি আছে? আরে। ফরান, ও তো ফরান নাই। বিয়া বাড়িতে এখন বাড়িতে নাই। তুই কি? আমার দেরি কে করে? কি রে? কি? কিসের দেখুন আব্বা? আহা, এই, হ্যাঁ? ইয়া, ডাকি দে আসলে তোরে ন। তোর বারে হই দে, হ্যাঁ। ওই গোস্ত হর করি দিবে। ওই অল্প গোস্ত লাই, গোস্ত লাই দিয়া লাগেছে। ও আচ্ছা, তুই ন হইবেন না। আর হই দে, আরে উড়ানোর মধ্যে আর দুয়ো লাগবে না। আধা, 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 আধা। হ্যাঁ, ইতারা দে, ঠিক আছে। 6 কেজি আনা পড়িব। হ্যাঁ, হ্যাঁ, দেন, দেন, দেন। আচ্ছা, ওই 3 কেজি আনি কি এসে যা লাগে, হ্যাঁ। আনি দিয়ুম। আর ধরো 200 টেঁয়া, এই তোমরা সিএনজি লই যাইবা, সিএনজি লই যাইবা, কেন? দাও, দাও, দাও। দাও, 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 দাও। তাড়াতাড়ি করি আর, হ্যাঁ। অবু, হ্যাঁ, চলো, চলো। অবু, বউ, কি না বউ? হ্যাঁ? বউ, আরে, আর তো তুমি দেখি। অবু, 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 বউ রে। আব্বা, ওই আঁর বন্ধু বান্ধবরে ছবি ফাটাই নি, আঁর বউরে বেগ্গুনে ফছন্দ গইজ্জে তো। এডে বিদেশত বেগ্গুনে ফছন্দ গইজ্জে না? ও, ফছন্দ গইজ্জে। আচ্ছা, তোরে একটা হতা হই। হ্যাঁ। তোর তো এনে বউ কেন লাগে? আব্বা, আঁত্তু যদি অফছন্দ অইলে কি আঁই হবুল হইতাম না, আব্বা? ঠিক আছে, ঠিক আছে, ঠিক আছে। হ্যাঁ। আরে বাপ! বাবা! আরে বাপ! কি? বউ! বউ? বউ! কি বউ? বউ কি? বউরে ন দেহি। আঁই বেক্কন চাই, বাথরুমো চাই, সইত্তলে চাই। বউরে হনমিক্কে ন দেহি নাই। আব্বা? হ্যাঁ? হডে গেল গই? কি রে? ফাহিম? গিয়া। হ্যাঁ? হনো ডরে ডরে কি? ফাহিম? না। কি রে ওটা? আব্বা? ইয়ান কি? চাবি? আঁর আম্মা চাবি দিয়ে গিয়ে দে। হ্যাঁ, চাবি? হ্যাঁ? অবুক রে বউ। অবুক। হ্যাঁ। তোর ঘটনাটা হারাপ। কি আব্বা? এডে ঘটনা হারাপ দে বউ তো। অন্য কিয়র লগে বউ তো পরকিয়া আছে না নয়। বউ তো ডাকি গই। কি হন আব্বা? এই বাসর আছে, বউ নাই। আব্বা। অবুক, অবুক। আল্লাহ, আমার বউ, আল্লাহ, আল্লাহ। হাঁদর কে, তুমিও কে হাঁদর? আব্বা, এহন আর এই কলঙ্কিত মুখ আঁই বিদেশত যাইয়েরে কেনে দেহাইয়ুম? বাবা রে, তুই তো পুরুষ ফুয়া। ঘটনা অইয়ে যে, এই আইজকাইলকার মাইয়া অকল প্রবাসী ফুয়ারে পছন্দ ন করে। কিন্তু ইতারা ভুলি গিয়ে যে, এই প্রবাসী অলর আর্নিংর দ্বারাই আঁরার এই দেশ চলে। আঁরার এই দেশত অর্থনৈতিক চাকা একমাত্র ঘুরের দে প্রবাসীর টিয়া দিয়েরে। ইতারা তো ইয়ান ভুলি গিয়ে গই। আব্বা, প্রবাসত যিতে আছে ইতে হইত ফারে। আত্মীয় স্বজন, মা, বাপ, ভাই, বন্ধু, বেগ্গুন ত্যাগ গরি এই দূর প্রবাসর মধ্যে, মরুভূমির মধ্যে রাইতর ফর রাইত, দিনর ফর দিন, কি অমানবিক, কি অপাশবিক পরিশ্রম গরিয়েরে আঁরা টিয়া হামাই। এক্কানা জ্বর অইলে মাথার মধ্যে কোয়ালে ধার দি কিয় হয় নে নাই? তোর কেন লাগে রে ফুত? এক্কানা আব্বা, এক্কানা যদি ফেট ব্যথা করে, কিয় লই যাইয়েরে এক্কানা শোয়াই দি হয় নে নাই? তোর অসুখ কেন লাগে? আজ এই দিন হষ্ট গরি আঁরা বিদেশত্তুন টিয়া ফাডাই। শুধু দেশত যিতারা আছে, ইতারা সুখত থাইবার লাই। এই তেইল্লা চোরা, এই তেইল্লা চোরার মাইয়া, তাই যদি তোরে পছন্দ ন গইত্তো, তোরে যদি বিয়া ন গইত্তো, তাইলে তাই কবুল কিল্লা গইল্লো বিয়া? হ্যাঁ? কিল্লা গইল্লো? ইয়া কি অইছে? ইয়া কি অইছে? ইয়া বাসর আছে, বউ নাই।